హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వండర్ షెఫ్ తెలుగు. ఈరోజు మనం పల్లీలతో లడ్డు ఎలా ప్రిపేర్ చేయాలో తెలుసుకుందాం. దీనికోసం 1 కప్పు డ్రై రోస్ట్ చేసి పీల్ చేసిన పీనట్స్ తీసుకోవాలి. అలాగే 1 కప్పు బెల్లం. మీరు ఎంతైతే పల్లీలు తీసుకుంటారో సేమ్ క్వాంటిటీ బెల్లం కూడా తీసుకోవాలి. ముందుగా స్టవ్ వెలిగించి ప్యాన్ పెట్టి మనం తీసుకున్న బెల్లం తీసుకొని దీనిలో ఒక 4 నుంచి 5 స్పూన్స్ వాటర్ మాత్రమే యాడ్ చేసి ఇలా బెల్లాన్ని కుక్ చేసుకోవాలండి. వాటర్ ఎక్కువ యాడ్ చేయకూడదు. తర్వాత పాకం వచ్చిందో రాలేదో ఎలా చెక్ చేసుకోవాలంటే ఒక గిన్నెలో కొద్దిగా వాటర్ తీసుకొని మనం కుక్ అయిన మిక్సర్ని వేసి ఇలా చేస్తే దగ్గరగా వస్తుంది, పైగా గట్టిగా ఉంటుంది. చూడండి, ఇలా చెక్ చేసుకోవాలి. సో మనకి పర్ఫెక్ట్గా పాకం వచ్చినట్లు, అదే సాగుతున్నట్లు వస్తే ఇంకా కొద్దిగా సేపు కుక్ చేసుకోవాలి. ఇప్పుడు మనకి పాకం ప్రిపేర్ అయిపోయింది. ఇప్పుడు మనం పీనట్స్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని ఈ మిక్సర్ని మొత్తం బాగా కలపాలి. తర్వాత ఒక ప్లేట్ తీసుకొని దానికి కొద్దిగా నెయ్యి కానీ లేదంటే ఆయిల్ కానీ అప్లై చేసుకొని మనం ప్రిపేర్ చేసుకున్న మిక్సర్ని వేసి నీట్గా అరేంజ్ చేసుకోవాలండి. జాగ్రత్తగా చూడండి, కొద్దిగా చల్లారిన తర్వాత ఇలా చేస్తే ఈజీగా లడ్డు వచ్చేస్తుంది. ఒకవేళ మీకు ఇలా కావాలంటే కట్ చేసుకోవచ్చు, పీసెస్ లాగా కూడా ఇలా కట్ చేసుకోవాలి. చల్లారిన తర్వాత ఈజీగా వచ్చేస్తాయి. ఒకవేళ లడ్డు చేసుకోవాలంటే మాత్రం ఇలా చల్లారిన తర్వాత కొద్దిగా మిక్సర్ని తీసుకొని మనం లడ్డూలాగా ప్రిపేర్ చేసుకోవటమే. చూడండి, పర్ఫెక్ట్గా వచ్చేసింది కదా. సో ఇక్కడ మనకి బెల్లం పాకం తీసుకోవటం ఒక ఇంపార్టెంట్ థింగ్. అది కరెక్ట్గా వస్తే ఇవి ఈజీగా వచ్చేస్తాయి. అంతేనండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని మంచి వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని కూడా క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.